އަޅުގަނޑު ވަރަށް ވަރުގަދަ ވާނެ. އެއީ އަނެއް ސްކޫލްގަ އުޅޭއިރު އަނެއް އަތް ލައްވާފަ ވެސް ބަލި ކުރަން. އަތާ އަތާ ޖަހާ ޔަގީން މޮޅުވާނެކަން. Hello. Hi. What's your name? އަހުޒަމް. އަހުޒަމް? Yeah. Okay. އަހުޒަމް ބާސްކެޓް ކުޅަންތަ؟ އޮހޮ. ކޮންމެސް ވަރަކަށް ރިސޯޓްގަ ބެޑްމިންޓަން ކުޅެ އުޅެން. އަތާ އަތާ ލާން ކެރޭނެ. ދެންމެގަ ލާފަ މިއައީ. އައްމަޑިއަލަ. އައްމަޑި ޗީޓް ކުރި، ޗީޓް ކުރި. އައްމަޑި ޗީޓް ކުރި ކަމަކު ނުދާނެ. އޯ، ގޮނޑި ވެއްޓިގެން ނުވާނެ، ގޮނޑި ވެއްޓިގެން ނުވާނެ. ނުޖެއްސޭ. އޮހޯ، އޭނަ އައި ނުޖެހޭ އައްމަޑި ދޯ؟ އާ، އައްމަޑި ޗީޓް ނުންދަ ކުރި. ކިޑި. މިވަރު.